야, 나 겉옷인데 밖에서 꽃가루 잔뜩 묵혀와서 왜 그냥 방에 걸어두는 거야? 내가 몸을 뗄 때마다 이 노란 가루들이 네 침대로 다 퍼진다고. 들어오기 전에 밖에서 나 좀 털어줘 제발. 잠깐, 나 방충망이야. 환기한다고 창문만 열면 뭐해? 내 몸에 껴 꽃가루가 네 코로 직행 중이야. 물걸레로 닦든가 분무기로 청소해줘. 나 때문에 재채기하는 거 안 보여? 나 네 강아지 털이야. 산책하면 꽃가루가 나한테 다 붙었어. 집에 와서 나 안 비껴줄 거야? 이대로 소파에 비비면 거실이 꽃가루 맛이야. 산책 후엔 제발 나 좀 빗어줘. 으악 그려. 나 현관 바닥이야. 신발 밑창에 묶어온 꽃가루를 왜 그대로 방치해? 네가 지나갈 때마다 이 가루들이 공중에 따서 집안으로 퍼진다고. 현관 청소 좀 자주 해줘. 나 좀 봐, 공기청정기 필터야. 나 믿고 창문 열어둔 거야? 나 이미 꽃가루로 꽉 막혀 숨도 못 쉬겠어. 이 상태면 공기청정이 아니라 먼지 분사기야. 나 좀 확인하고 제발 교체해줘. 미치겠다 진짜.